సో హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ తెలుగు వ్లాగర్. సో మనం ఛానల్ నేమ్ అయితే చేంజ్ చేసినాం కదా, విఆర్ వ్లాగ్స్ నుంచి తెలుగు వ్లాగర్కి అయితే కన్వర్ట్ చేసినాం. సో అది ఈరోజు అయితే మనము కార్ వాష్ చేయడానికి అయితే వెళ్తున్నాం. సో పదండి పోదాం. సో ఇగో వీడికైతే వచ్చినాం కదా మనం. ఫస్ట్ కార్ హాలత్ చూడండి ఎట్లుందో, ఎంత గబ్బు గబ్బు అయింది. సో చూపెడతానండి. సో చూడుర్రి, ఫుల్ దుమ్ము దుమ్ము అయింది. మొత్తం ఆకులు అన్నీ ఉన్నాయి. ఆఫ్టర్ వాస్తాలు చూడండి, చూడండి ఎంత గబ్బు గబ్బు అయిందో. ఫుల్ ఫుల్ దుమ్ము ఉంది కార్కి అయితే. సో ఇప్పుడు ఆ వాషింగ్ సెంటర్ దగ్గరికి అయితే వెళ్దాం. సో చూస్తారు కదా, ఇప్పుడైతే ఫోమ్ వాష్ కూడా ఉంది దీనిలో 99 రూపీస్కి. शक्ल शक्ल कुछ भी नहीं है, नहीं डालते नहीं डालते. సో ఆఫ్టర్ వాష్ చూసారు కదా, ఎంత దుమ్ము దుమ్ము ఉండే, మొత్తం నీట్ అయిపోయింది ఎక్దమ్. సో పైన కూడా మొత్తం నీట్ అయిపోయింది. జస్ట్ 99 రూపీసే వాష్. కార్ వాష్ 99 అంటే అది కార్ చూసారు కదా, మొత్తం ఖాళీ నీట్ అయిపోయింది. ఇంతకుముందు పిక్స్ చూడండి, ఇప్పుడు చూడండి ఎంత నీట్గా అయిపోయిందో. సో ఇది ఎక్కడ చేపించినామంటే 2 minutes కార్ వాష్. ఇది ఎక్కడ ఉందంటే ఎగ్జాక్ట్ నాగోల్ మెట్రో స్టేషన్ కన్నా ముందే మెట్రో. సో పిల్లర్ నెంబర్ C813 దగ్గర ఉంటుంది మనకి ఇది. అతని కాంటాక్ట్ డీటెయిల్స్ అవన్నీ, అడ్రస్, లొకేషన్ డిస్క్రిప్షన్లో పెడతా. సో వాళ్ళ మెంబర్స్తో కూడా మాట్లాడదాం అనుకున్నా, వాళ్ళందరూ బిజీగా ఉన్నారు. కార్ చూడండి ఎన్ని ఉన్నాయో. సో కార్ చూడండి ఎన్ని కార్లు ఉన్నాయో. అక్కడ టాటా నెక్సాన్, ఇక్కడ ఇది ఎస్ క్రాస్, మొత్తం ఫుల్ బిజీ. వాళ్ళతో కూడా మాట్లాడదాం అనుకున్నాను. అతను అన్న వస్తుండు కదా, ఇతనే ఇక్కడ ఇన్ఛార్జ్. సో ఇది వచ్చేసి అయితే నాగోల్ హెచ్పి పెట్రోల్ బంక్ దగ్గర అయితే ఉంది చూడండి. హెచ్పి పెట్రోల్ బంక్ పక్కనే ఉంటుంది. సో 99 రూపీస్ కార్ వాష్. 2 minutesలో కార్ వాష్ అయితే చేసేస్తారు వీళ్ళు. సో 99 రూపీస్కే. సో మనకి ఈ కార్ ఇప్పుడు ఈ చేయించిన కార్ వాష్కి అయితే 199 రూపీస్ పడ్డది. ఎందుకంటే సో నార్మల్గా బాడీ వాష్ అయితే 99 రూపీస్, వాళ్ళు టైర్స్ ఇంకా మడ్ ఫ్లాప్స్ అయితే క్లీన్ చేయనన్నారు. సో అందుకనే 199 పెట్టి కార్ వాష్ అయితే చేయించిన. బయట 600 కన్నా ఇక్కడ 199 చూడండి ఎంత క్లీన్ అయిపోయింది, ఎంత మెరుస్తుంది చూడండి కారు. ఇప్పటిదాకా చూసిన క్లిప్స్కి దీనికి. సో మనం ఫస్ట్ అయితే పేమెంట్ అయితే వేసిద్దాం వీళ్ళకి. సో వీళ్ళ దగ్గర క్యాష్తో పాటు మనకి ఆన్లైన్ పేమెంట్ కూడా అవైలబుల్ ఉంది. గూగుల్ పే, ఫోన్పే, పేటిఎం, ఏదైనా యూపీఐ ఏదైనా అవైలబుల్ ఉంది. సో వీళ్ళు 2 minutes కార్ వాష్ అనేది స్టార్ట్ చేసి ఒక 5 months అవుతుంది. సో దీని బ్రాంచెస్ అయితే 2 ఉన్నాయి, నాగోల్లో ఒకటి. సో సెకండ్ బ్రాంచ్ వచ్చేసి మన్సూరాబాద్ దగ్గర ఉంది, ఎల్బీనగర్ నుంచి కొంచెం దూరం. దాని లొకేషన్ కూడా ట్రై చేస్తా పెట్టడానికి, అక్కడికైతే వెళ్ళలేదు. సో ఇప్పుడు నాగోల్ బ్రాంచ్ వాళ్ళు ఉన్న అక్కడ ఇన్ఛార్జ్ వాళ్ళ కాంటాక్ట్ నెంబర్ అయితే డిస్క్రిప్షన్లో మెన్షన్ చేస్తా, చూడండి. స్క్రీన్ పైన కూడా ఉంటుంది, అది కూడా చూడండి. సో నెక్స్ట్ కార్ వాష్ చేపిస్తున్నాం కదా, చూసిరు కదా. సో దాని టైమింగ్స్ వచ్చేసి మార్నింగ్ 9 o'clock టు ఈవినింగ్ 7 వరకు ఉంటుంది. సో దాని ప్రతి ఒక్క డీటెయిల్స్ నేను డిస్క్రిప్షన్లో అయితే మెన్షన్ చేస్తాను. మీకు ఒకవేళ ఫ్రాంచైజీ కావాలన్నా, అక్కడ 2 minutes కార్ వాష్ ఫ్రాంచైజీ కావాలన్నా దాని డీటెయిల్స్ ఉంటాయి. సో అక్కడ ఇన్ఛార్జ్ వాళ్ళ మొబైల్ నెంబర్స్ కూడా ఉంటాయి, వాళ్ళ నెంబర్స్ కూడా నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను.
ఇంకొకటి దీని ప్రైజింగ్ వచ్చేసి 99 రూపీస్కి ఓన్లీ బాడీ వాష్ అయితే చేస్తారు. నేను చేయించింది 199 రూపీస్. 199కి వాళ్ళు మడ్ ఫ్లాప్స్, అండర్ బాడీ, బాడీ వాష్ అన్నీ అన్నీ చేస్తారు. సో 600-700 వాష్ కన్నా ఇది చాలా బెటర్. 2 మినిట్స్లో అయిపోతుంది. మనకి టైం కూడా చాలా సేవ్ అవుతుంది. పెట్రోల్ కొట్టించుకొని వచ్చి చేయించుకోవచ్చు. కానీ డిమాండ్. సో ఈ 2 మినిట్స్ కార్ వాష్లో మనకి వీళ్ళు కార్తో పాటు బైక్స్ కూడా వాష్ చేస్తారు. బైక్స్కి వచ్చేసి 49 రూపీస్ తీసుకుంటారు. కార్స్కి అయితే 99 రూపీస్. ఇది బేసిక్ ప్రైస్ వీళ్ళ దగ్గర. సో చాలామంది అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవట్లేరు. సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం వల్ల నాకేంది లాభం అని మీరు అనుకోవచ్చు. సో సబ్స్క్రైబ్ చేసుకోవడం వల్ల లాభం ఏంటంటే నేను ఇన్స్టెంట్గా ఎప్పుడైతే వీడియో అప్లోడ్ చేస్తానో ఇమీడియట్గా మీకు నోటిఫికేషన్ వస్తుంది. సో ఇలాంటి ఇంట్రెస్టింగ్ కంటెంట్, ఇన్ఫర్మేషన్ కంటెంట్ మీకు ముందు వస్తుంది. సో సబ్స్క్రైబ్ చేసుకోండి. అలానే వీడియో వస్తే లైక్ చేయండి, షేర్ చేయండి. సో ఈ బ్లాగ్ అయితే ఇంతే. బాయ్. సో ఇది చెప్పిన కదా ఆల్మోస్ట్ టూ. సో ఇదైతే స్టార్ట్ చేసి ఒక 5 months అయితే అవుతుంది. సో దీనికైతే 2 బ్రాంచ్లు ఉన్నాయి. అమ్మ ఎవరు రావడం రోజు కార్ వాష్ చేయడానికి అయితే వెళ్తున్నాం. సో పదండి వెళ్దాం. బుక్ అవుతుంది. సో అంతే ఇంకా బాయ్. సో మన ఛానల్ అయితే చాలామంది సబ్స్క్రైబ్, ఇంట్రెస్టింగ్ కంటెంట్ మిస్ అవ్వకుండా మీకు రేయ్ ఏజ్ ఎంకరేజ్ చేయరా.